Thank you so much, sir. And finally, can we have Anasuya talking, please? Nene final la? Yeah. I'm so happy for Just Ordinary Entertainment team. They're really family. Nenu thank you brother ante andaru feel avutaru kabatti cheppanu. Ramesh sir, Sharat sir, Tarak sir, my Abhi, and where is our DOP Suresh sir, and Guna chala different unnaru meer baboy. Vinay, Surendra garu, it's so good to see all your happy faces ante సెకండ్ సినిమా తర్వాత కూడా మీరు హ్యాపీగా ఉన్నారంటే చాలా చాలా హ్యాపీగా ఉంది నాకు. ఐఎమ్ రియలీ వెరీ హ్యాపీ టు సీ ఆల్ ఆఫ్ యూ. అండ్ నేను ఈ సినిమాలో ఎందుకు లేను అనే ఒక చాలా వ్యాలిడ్ రీజన్ ఇచ్చారు రమేష్ గారు కాబట్టి బతికిపోయారు. బట్ నేను ఐ సా ద థియేట్రికల్ ట్రైలర్ అండ్ యూ ఆల్ ఆర్ గోయింగ్ టు బీ ఇన్ ఫర్ సచ్ అన్ అమేజింగ్ ఫన్ రైడ్. చాలా చాలా బాగుంది. నేను ఈ సినిమాలో లేకుండా కూడా చెప్తున్నానంటే మీరు అర్థం చేసుకోవాలి. యూజువల్గా నేను చాలా సెల్ఫిష్ అని అందరూ అంటుంటారు, కానీ నేను లేకుండా కూడా చెప్తున్నా అంటే మీరు అర్థం చేసుకోవాలి. చాలా బాగుంది సినిమా. ఐ విష్ ఆల్ ద టీమ్ ఆల్ ద వెరీ బెస్ట్. అండ్ ఇంకా నేను కూర్చున్నప్పుడు ఏదేదో చాలా ఒక మంచి పంచ్ లైన్లు సెంటిమెంట్లు చెప్దాం అనుకున్నాను, మిస్ అయిపోయారు రమేష్ సార్. ఏం చేయాలి ఇప్పుడు? నేను అప్పుడే మాట్లాడేయాలి. నేను అందుకే మాయాపేటికలో నోట్ చేసుకోలేదు, అదే ప్రాబ్లం. యా, నన్ను అడగలేదు రవి నా మాయాపేటికలో ఏముంటుంది అని. మరి ఏమైతుందో అని భయంతో అడగలేదు. అవును, ఎన్నో అడుగుదాం అనుకున్నా కానీ ఎందుకులే అని చెప్పేసి. నా మాయాపేటిక ట్విట్టర్ ఫేమస్ తెలీదా నీకు? అందుకే నేను జోలికి రాలేదమ్మా. ఎన్నో ఉండే క్వశ్చన్స్ అనుకున్నా కానీ ఎందుకులే తర్వాత పర్సనల్ అడుగుదామని. సరే, అంటే నా మాయాపేటికతో పార్ట్ 2 తీయొచ్చు తెలుసా? శరత్ సార్ రెడీ. ఇప్పుడు అడగచ్చు అంటే సీన్ గారు అడుగుతారు నా గురించి. ఏంటి మీ జీవితంలో మాయాపేటిక మీకు ఎంత ఉపయోగం, అంటే ఎలా యూజ్ చేస్తారు? చాలా చెప్పాను కదా, ఇట్ ఇస్ ట్విట్టర్ ఫేమస్. అంతే అంతే. ఇప్పుడు మామూలుగా మా ట్విట్టర్ మీరు అన్నట్టుగా మీ అప్రోచ్ చాలా బాగా నచ్చింది. అందులోనే డైరెక్టర్ నరేషన్ చెప్తారు, లుక్ వస్తుంది అని చెప్పారు కదా, భలే అనిపించింది నాకు. మీ ముందు మేము ఎంతటి వాళ్ళం చెప్పండి. బాగుందా? అర్థమైందా ఎందుకు అడగలేదు? కానీ like I said, Suresh garu, మీ విజువల్స్ చాలా బాగున్నాయి. I really miss being in front of your lens. I hope sometime soon మళ్ళీ. I think నన్ను మళ్ళీ పిలుస్తారా లేదా ఇప్పుడే చెప్పేయాలా అన్ని? అంటే దిస్ ఇస్ జస్ట్ అన్బాక్సింగ్ కదా. అయితే ఓకే ఓకే. సో అందరూ చాలా బాగా I don't want to talk much. All the best to everybody. Yeah. Thank you for having me. Mari chief guest and nanu peddan chestunnaru. But I'm really happy to be a part of Just Ordinary family. Okay na? Okay. Thank you. Thank you so much, Anasuya, and all the best to the whole team of Maya Petika. Really looking forward. Unboxing event indartho samaptam. Thank you so much and wishing the whole team all the very best once again. Thank you so much media and thank you so much people. Cell phone charging పెట్టుకుంటే అయిపోతుంది. అరే మా ఫనీ గడు కూడా చేశాడు పాపం. ఫనీ పాపం అప్పటి నుంచి బరువు మోస్తూ. నీ లైఫ్లో ఫోన్ వాల్యూ చెప్పు. తెలిసింది వాళ్ళ వాల్యూ.